প্রথম প্রেমের রঙিন ছোঁয়া। লগত দেখা পাইছে ধুনীয়া এজনী মাইনা আছে। মাইনা 8টা ভাষাত গান গাব পাৰে। মই এনেকুৱা 8টা লিংগুৱেজত গান গোৱা ইমান সৰু মাইনা মই কেতিয়া পোৱা নাই। আজি মই লাইভত প্ৰথমবাৰ পালোঁ। মাইনাক মই চিৰিলৈ স্বাগতম জনাইছোঁ। মাইনা, তোমাৰ নাম কি? মেহেদিয়া খানম আহমেদ। তুমি ক'ৰ পৰা আহিলা? তেজপুৰৰ পৰা। তেজপুৰৰ পৰা আহিছা? অঁ। আৰু তোমাৰ লগত কোন কোন আহিছে? মোৰ লগত পাপা আহিছে। তোমাৰ পাপা আহিছে। আৰু তুমি গীত গাই ভাল পোৱা নেকি? অঁ। আজি তুমি কি গীত শুনাবা? মায়াবিনী 8টা ভাষাত। বন্ধুসকল, এইটো খুবেই এটা পৰিতাপৰ বিষয় যে ইমান সৰু মাইনা বেলেগ বেলেগ ভাষাতো আমাৰ জুবিন দাৰ গীত শুনাব, মায়াবিনী গীতটো। তে আপোনালোকে শুনক, শুনি নিশ্চয় আপোনালোকে ভাল পাব। যদি ভাল পায় তেতিয়াহ'লে কমেণ্টত আশীৰ্বাদ এটা কৰি যাব আপোনালোকে। তে গীতটো শুনাও মাইনা। মায়াবিনী রাতের বুকু দেখা পালু, তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোণত। তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতিপুৱা ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচোন এধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু। এতিয়া কি লিংগুৱেজত শুনাবা? কি ভাষাত শুনাবা? ইংলিছ। ইংলিছত। তো বন্ধুসকল, এতিয়া ইংলিছত শুনাব। আপোনালোকে গীতটো শুনক দেই। খুবেই ভাল এটা প্ৰতিভান ব্যক্তি বুলি ক'ব লাগিব। খুবেই ধুনীয়া প্ৰচেছ। মাইনা ইমান সৰু বয়সত বেলেগ বেলেগ ভাষাত গীত গাই আপোনালোকক শুনাই আছে। ইয়াতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে? তো মাইনা এবাৰ ইংলিছত গাই দিয়া। In the mystic night's embrace, I behold your gentle face. Silent steps you softly came, carve your place within my flame. You are the dawn, my parent heart, a tender gift the clouds impart. Like river shining in the sun, you touch my soul with every dawn. Tempest will lift and so down, through all this darkness to this mind. The song of solitude I sing will rest within your heart one spring. ভোলা গীত যাই গো সে প্রথম প্রেমের রঙিন ছোঁয়া। মায়াবিনী আমার চোখে যে দেখো দেখো নাচে, ভাঙা মনে আমারও আছে কত আশা। ভেবনার বাঁধন তোমার খুলে দিলাম আকাশ নীলে, ডানা মেলে দিও তোমায় ডাকে তোমায় নতুন জীবন। স্মৃতিগুলি কখনো যদি মনে পড়ে যায়, পারবে কি ভুলতে তুমি কখনো আমায়? ভোলা কি যাই গো সে প্রথম প্রেমের রঙিন ছোঁয়া। मायाबिनी सुनसान रात माँ देखे मैले तिम्रै तस्वीर। आई बस्यो सुस्तारी तिमी मेरो मनमा, तिमी मेरो उदासपनको चिसो चिसो शीतको धुपा बग्दै आयो बिहानीको घामको किरण बने जीवनमा। होरे पलका संगम साधे संग नच्छु, अंधेरी रात संगम मन को कुरा गर्छु। মই এতিয়া খাচীয়া ভাষাত গাবলৈ চেষ্টা কৰিম। আকা জিঙিম বেদাপ্তক জিঙ্গিয়ে নয়োয়া
Kadurjang fi hakajing mutur fi baba fan Shaya jing dong hamien fi bapan dab dia kadunu taka jinggie Pilong ka jing ruwai hakajing mutunga Pilong shanga gumba manuslan Fi bang bang pen api sirang asosi Number pilong a jingi bakhanga Moi এতিয়া স্পেনিশ মায়াবিনী স্পেনিশ ভাষাত গাবলৈ চেষ্টা কৰিম মায়াবিনী ও নাজরে বচ্ছে রবাদা বতর প্রেতাত বতের সতিতো ইসি বিচিত রিগুয়াতে তুরজে বরসিগদা তুমি যে মোর খোকান মানা নিয়নরে সেসা তুপাল নামি অহা রোদরে নয় মোর দেহত প্রতিপুয়া ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচোন এধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু খুবে ইয়াক কি ক'ম বন্ধুসকল মই বহুত ভিডিঅ' ৰেকৰ্ডিং কৰিলোঁ কিন্তু ইমান সৰু মাইনা ইমানকেইটা লিংগুৱেজত যে গান গোৱা এইটো সৰু কথা নহয় খুবেই ডাঙৰ কথা আপোনালোকে যদি পোনপ্ৰথমবাৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আৰু মাইনাক